네이티브 Here's another example. 인스트루먼트에서 제공하는 여러 가지 다양한 효과음들을 듣고 있습니다. And one more. 이번에는 프로툴스에서 제공해주는 여러 가지 소프트웨어에서 제공해주는 미디를 이용해서 사운드를 낼 수가 있습니다. 제가 누르면서 들어가죠. 줄이고 컨트롤 시프트를 하면은 그 시프트를 누르면 여기서 다시 시스템 오디오를 듣도록 해보죠. 시스템 오디오 And here's a flute patch. I really like this pianissimo ones. 네이티브 Let's go back to the 인스트루먼트 main patch that I had 제공해주는 earlier. I want to 여러 play 가지 some for 사운드 you in a bit of 이펙트입니다. context. 자, 이걸 줄이고 다시 프로툴스에서 제공해주는 사운드 보겠습니다.
굉장히 다양한 효과음악을 낼 수가 있습니다. 음악 지금 아무것도 안 들어가죠. 자, 이건 하면 이제 들어가죠.